인터넷이 자꾸 끊기고 컴퓨터가 너무 버벅거리시나요? 단순한 인터넷 문제가 아닐 수 있습니다. 이번엔 율량동에서 접수된 컴퓨터입니다. 겉보기엔 멀쩡해 보이지만 내부를 열어보니 먼지가 가득했죠. 이런 먼지는 발열과 성능 저하의 주요 원인이 됩니다. 정확한 점검 결과 오래된 하드디스크의 속도 저하와 윈도우 오류가 문제의 원인이었습니다. 해결책은 바로 이것, SSD 업그레이드입니다. 기존 데이터는 안전하게 백업하고 새 윈도우와 함께 최적화까지 완벽하게 수리 후 완전히 달라진 속도 이제야 제 성능이 나오네요. 불필요한 교체 없이 정직하게 점검하고 수리합니다. 청주 컴퓨터 수리 착한 컴퓨터. Zero Dose and Nassau Bills Hamilton 6 809